既然如此，小生也没结果。成了啊！ 我去回家了，回家了。 回家，回家。 爹爹，女儿，女儿我已经写信到你病房里。 哦。哈哈哈哈哈！啊！什么？你竟与那焦书生拜堂成亲了？ 爹爹。 你还有荒唐！你还有无眉无亲不作数的呀！ 啊，爹爹，我面无为媒，只有身为亲。 我不明白啊。 你们说我只要成亲好，不是门第，不能为亲。 那我去的是了。 爹爹。 对了，儿啊。快回去吧。哎呀，你来看我！姐喽。 小姐。 跟我讲，跟你去结杀，不如早杀。早杀！大人啊哟。